హలో, పొద్దు పొద్దున్నే ఎక్కడికి వెళ్ళావు నాని? ఇప్పుడే మంచిగా తయారై తాగతానికి వచ్చిన బుజ్జి. మరి నువ్వు రెడీ అయి వంట చేస్తున్నా. తలకొసుకొని తానం చేసినావు కదా. ఆ నీకెలా తెలుసు? నీ చిక్సాం పాసన ఇక్కడ దాకా వస్తుంది నాకు. బంగారం నాని నువ్వు. మరి నా వెండి ఏం కూర వండుతుంది ఇయ్యాల? చికెన్. ఉల్లిగడ్డలు ఎన్ని కోసినావు? 2. అల్లం ఎల్లిగడ్డ ఎంత వేసినావు? సగం ప్యాకెట్. మరి ధనియాల పొడి? 3 చెంచాలు. ఎన్నిసార్లు చెప్పిన మా బుజ్జికి చికెన్ మటన్ అనేటప్పుడు ఉల్లిగడ్డలు 2 కాదు 3 కొయ్యని, అల్లం ఎల్లిగడ్డ సగం ప్యాకెట్ కాదు మొత్తం వేయని, ఇక ధనియాల పొడి కారం అయితే డబ్బులు పడేయమని రామచిలకకి చెప్పినట్టు చెప్పిన అయినా నువ్వు విన్నావు. ఇంకో నేను రెడీ అయ్యి వంట చేస్తున్నా నాని అని అంటున్నావు సన్నంగొంతు పెట్టుకొని. హలో బుజ్జే, ఉన్నావా? మళ్ళా మూతి పెట్టినావా? పెట్టలేదు చెప్పు. కాదు బుజ్జి, ఊళ్ళో అందరి పోర్లకన్నా నా బుజ్జి అందంగా ఉంటుందా ఉండదా? ఇక దాని ముక్కు మూతి మీదకైతే ఎవరు రాని నేను రాసిస్తా. థ్యాంక్ యూ నాని. ఇది ఎట్లా నమ్మినావు? నీకు వంట రాదన్న ముచ్చట కూడా నమ్మాలి కదా మరి. హలో బుజ్జి, చక్కరి బొండ